আব্বা, তুমি আমারে জেল মারতেছো কে? আহা, অ ফুত, ইন ন বুঝিলি, গাইর দিলাম আমি। তোরে আঁই ময়মনসিংহ গেই দে, ময়মনসিংহর হসপিটালত্তুন তোর মাত্তুন মাত্রা অইয়্যে দে। এই সময়ের মধ্যে তোরে তোর লইয়া আঁই চুরি গরি লই গেছি। এই টেকা সব তোরে ফালি ফুসি বড় গরিতে কিল্লাই, চুরি গরনর লাই। এহন তোরে চোরর ট্রেনিং দিয়ুম দে। আঁই সারা জীবন চুরি গরি গরিয়েরে এই শহরর মধ্যে ইয়া ফ্ল্যাটর বাহার মধ্যে তাই দি। তোরেও চোর বানাইয়ুম দে আঁই। ইটা কুনু কথা কইলা, বাপ অইয়া পোলারে চোর বানাও? এই, তুই শেষ পর্যন্ত আঁরে ছোড ফোয়ারে দি চুরি, চুরি আনছে, তাহলে কি রে? আরে, চুরি অইলদে যে আঁরার খানদানি ব্যবসা, বুঝছো না? চুরি যদি ন গইত্তাম, এই শহরর মধ্যে আঁই বাস গরিত ফাইত্তাম না, এরকম ফ্ল্যাটত বস্তি তা হইতো। এই, চুরি, হাইলে চোর অক্কল ফ্ল্যাটত তাহে দে না? হত নামি দামি মানুষ আছে, ইতারা ফ্ল্যাটত তাহে, ইতারা হত সুন্দর যে ফইসা হামায়, ইতারা কি চুরি গরি হামায় নাকি? এক থাকে যে যারা বড় বড় চুরি ডাকাতি গরের, ব্যাংক মারের, অমুক গরের, ইতারা ফ্ল্যাটর মালিক অই গিয়ে। আর যারা, আর কিছু মানুষ আছে যে অল্প বেতন ফা, এই বেতন দিয়েরে হনমতে সংসার চালার, খার দার, ফোয়াছারে লেয়াফরা গরার, ইতারাও লাখ টিয়া বেতন, ইতারা ফ্ল্যাটত আছে। কিন্তু ঠিক আছে, ইয়ানে হতা ন হই দে তুই চোর ঠিক আছ। কিন্তু আঁর ছোড ফোয়া ইবারে কিল্লাই তুই চুরির ব্যবসা শিখাইতে লাগলি? আহা, ইতে যেহেতু আইজো চিটাগাঙর মধ্যে আজুয়া ইতার আন্নি যে প্রায় 14-15 বছর বয়স অই গিয়ে গই ইতার। ইতে ন জানে সরিয়ে সরিয়ে, ন জানে হনো কিছু, লেয়াফরা ইতে ন গরে, কিচ্ছু ন গরে। তুই ইতারে কি দিবি? ইতার আগে চুরি গইজ্জে 15 বছর না? 15 বছরর মধ্যে ইতে সরিয়ে সরিয়ে জানে না, সরিয়ে সরিয়ে লিখিত পারে না। ইতার তো লেয়াফরাত মন নাই। আসলে ইতারা তো আসলে বস্তির ফোয়া ন, বুঝো না? এ কেন গইজ্জুম? এই, হতা উচ গরি হইবে। তুই আঁর ফোয়ারে বস্তির ফোয়া ন হইবে। ইবা আঁর ফোয়া। হত হষ্ট গরি আঁই ফোয়ারে মানুষ গইজ্জি। ফেরত ন ধরি ইয়ান ঠিক আছে। কিন্তু ইতা তো আঁর নিজর ফোয়াত্তুনও বেশি গরি। আঁই এদিন হতা হুনতাম ন চাই। আঁত্তু ইতারে আঁত্তু চোরর ট্রেনিং দেওয়া ফরিবো। না। হতা বেশি। আসলে আমি বুঝতে পারছি, আমি যদি সৎ ছেলে না হই, আপন না, তুই আঁর ফোয়া। কি, কি, কি? আঁর ঘরত আবার পুলিশ কিল্লাই? অমো, তুঁই আঁরে ন চিনো দে নাকি? আঁই ইদ্রিছ চারি। অমাইনি? তুই পুলিশত হঁত্তে যোগ দিলি? আরে, হাইল্লা রাইত্যা। হাইল্লা রাইত্যা আঁই পুলিশত গিয়ি গই তো। হালিয়া রাতিয়া? ভাঙ্গি জেলত ফাটাই দন। তুঁই আঁরে হন সাহসে তুঁই আঁরে হইলা দে, আঁই ফাহারা দিয়ুম, তুঁই চুরি ও, ও ভাই রে, তুই আঁর ভাই না নি? এহন আঁই এক কাম গরি দিও। তোর ভাইয়রে আঁই তেল মাজাজ শুরু গরি দি। আজিয়াত্তুন চুরির ট্রেনিং দিয়ুম দে। তেল মাজাজ দি কিল্লাই? আরে চুরি গরন তো নি। চুরি গইত্তে পারছে। আরে মাসুম বাইচ্চারে, আর দুধর বাইচ্চারে চুরির ট্রেনিং দিয়াতে বলে। আহা, অমো চাচা, ইতার গাল্লান তাল্লান এনে কেন গইজ্জে, টুই মাছে আদার হাই ফান গরি ফেলাইয়ে অমো। ইতারে তুঁই হইল্লা চুরি শিকতে। ইতারে যদি গিরস্তে ধরি আর একটু তুলা আছাড় মারে। না, মাইত্তো ন তো, ভাই রে, ইতারে মাইত্তো ন। খামাখা যদি ইতারে ধরি ফেলা, তহন হইবো যে না, ইবা গুরা ফোয়া। ইবা হয়তো হনো মিক্কাত্তুন ছেঁড়া ছেঁড়া আইস্যে। কেউ কিছু গইত্তো না। অমো, আঁই তোঁয়ারে অ্যারেস্ট গইজ্জি। আবার, আবার এর কিল্লা হত, তোরে ভালো বুলিয়েরে আঁই মানুষ গইত্তে দিতে না, না, ভাই রে। মানুষ গইল্লে বলে তুঁই অন্যায় গরি পারিবা নি, উগ্গো পুলিশর সামনে? হ্যাঁ? আঁরা বলে তোরে কি হর, তুই বলে তোর মামু বলে চুরি গরিবো, তুই বলে ফাহারা দিতি, হত বড় হারামি দাও নি। আঁই চুরি গইল্লে এহন আর আঁই একা খাইতাম ন তো। আগে না খাইলে, এহন তোরে ভাগ দিলে মতো। কি হঅ? দিবা না? এহন চলো তাইলে। এহন আঁই পুলিশ প্রটোকল লইয়ারে আঁই চুরি গইজ্জুম দে। অ ফুত, অ ফুত, ইক্কা। ইতারে তো লই যাই গি। যাই গি। ঠিক আছে। অ মামি, তুঁই তোঁয়ার নাক্কো সম্ভালি রাইক্কো। তোঁয়ার নাক্কো এক্কে সুন্দর লাগে তো, হন টাইমত হন গইল্লে আরে হর মারি দিবি। এই যে, হন মাইজ্জে রে আবার। আঁর বউর নাকর দিকে সাথ দে। আরে, তার মুখ তো অর্ধেক অর্ধেক হারি ফেলাই। আচ্ছা, বাদ। আর দরকার অইলে তুঁই তো মুখোশ পরি থাইক্কো। আর বর্তমানে, আর বাইরে আবার ঠিক করি নাক্কো চাপাই রাখি তো। অয়, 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 অয়। ও মাইনষর ফোয়া। পুলিশ অদ্দা না? আঁই তো মনে গইজ্জি তুই পুলিশ অই তোর মামারে কিছু শাসন গরিবি। এডে দেহি তুই তো পুলিশ, তোর মামার লগে তুই আরেক বড় চোর। বড় বাটপার। এই, হন হালা রে? এই, এই, হন হালা মানে? আঙ্কেল। ইবা আর মনে ধরে, ওই ডাহাতি গরি, আলার ফুয়া ডাহাতি গরি। আঁই হন দেইক্কন না? ও স্যার, আসসালামু আলাইকুম স্যার। আম্মারে তিনবার সালাম গর। আম্মা, আসসালামু আলাইকুম। এই, এই। একবার গর। ওয়ালাইকুম আসসালাম। আজি কি মাইর দিয়স? থানাত লই যাই যাই তোরে মইষর আন্ডা দিয়ুম। ইতা যে মইষর আন্ডা স্বপ্নত ন। তুই ডাহাতি গরি হত্তুন আইয়স দে? ডাহাতি লস্কর ফারাত্তুন, লস্কর ফারাত্তুন, ছোট হাটো ডাহাতি গরি যাই। আবার দে। দেইক্কো না, আতে আতে ধরি ফেলে, ইদ্দে ডাহাত। আম্মা, আঁই এব্বেলা সেন্ট মারি দিনি, আঁই, এসব বিদেশি সেন্ট আছে, আঁরে ছাড়ি দন। বিদেশি সেন্ট, বিদেশি সেন্ট আছে? দে, দে। ও স্যার, সেন্ট মারিল না? তুই? শেষ না হাম? হড়ে যর দে? পুলিশর আতত্তুন ডাহাইত হারি যাইবো। প্রশ্ন নয়। তাহলে লামা, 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 লামা। এই। আঁই এন বহুত বড় ডাহাইত না তো। লামা, লামা। এই। তোর মধ্যে ঘর পর্যন্ত বাড়াই দিতে হন আঁরে। আমো, ইতারে এনে হবার গরি ফাঁসি দিলে ভালো। ইতারে ফাঁসি দিও। ইতারে direct cross fire গরি ফেলাই দিই। আঁই বউ ফোয়ালা হাই বাজি ক্রস ফায়ার হাইতাম ন চাই। হানত ধরি ইয়াত্তু 20 বার ববি আর উড়িবি। হানত ধরি। ববি আর উড়িবি। এতবার হানত ধরিলে আবার। এই, তুই। পুলিশর আগে পুলিশে ধরি যাইত ন ফারিবো তো। আগদি, আগদি, আগদি তুই হ দে, তোর বাবার নাম কি নাম? ফারুক। ফারুক? আমো, ফারুককে হ দিতার। আঁই চিনি তো। ওরে, ওরে, ডাম্পার চালা দে, ডাম্পার চালা দে, আঁরে এডে মারি দে তো। কি হ? ও, ইতার বাপ ফারুক কি আছে? দুয়া বিয়ে গইজ্জে, দুয়া বিয়ে গইজ্জে। ইতার মারে ছাড়ি দিয়ে তো, তার মারে দিয়ে গিয়া না। দুয়া বিয়ে? এই, তোর মারে ছাড়ি দিয়ে দে না? আচ্ছা না? তইলে ও ভাই, আঁই হইতে দিতে নয় নে। ও, আঁই বুঝি তার যে ইতার বাপর চরিত্র লই তোমার চরিত্র লই মোটামুটি মিল আছে এডে। মানে চুরে চুরে হালা তো ভাই। আচ্ছা, আচ্ছা, বুঝিলাম আঁই, বুঝিলাম। কিন্তু ইবা ফারিক্কার মাইয়া হোক আর জারিক্কার মাইয়া হোক, তুই আনত দে তুই হর। আঁই ইতারে ঘরত্তুন লই আইছি দে, আঁরা বিয়া গরিয়ুম দে। এই, কি বিয়া গরো? তাই যে তোর বিয়ার বয়স অই গেল রে, অমানষর ফুয়া। তোর বিয়ার বয়স অই গেল। আর তাছাড়া ইবা এগ্গুয়া অপ্রাপ্ত বয়স্ক মাইয়া ফুয়া। ইতা যে আরেকজনর বউ। আরেকজনর বউ না, আরেকজনর জামাই। আহা, ইতা তো আইজ ন তহর দাড়ি মুছিন গম গরি ন উডে দে। আয়, আয়, আয়। শেভ গরি আঁই মরদ ফুয়া তো। আচ্ছা। এই, আতে এনে বাই ফেলে, ইবা হন দেহন না, ইবা পুলিশ নয় নি? ইতারে হ ধারা দিয়া ফরিবো? ইতারে 320 ধারা দিবি নি, আর 330 ধারা। 320 ধারা অইল যে মৃত্যুদণ্ড, আর 330 ধারা অইল যে ক্রস ফায়ার। ফাঁসি, ফাঁসি। Cross fire, cross fire. Cross fire মানে হাডি ফেলাইয়ুম দে। না, গুলি গরি দিবি দে না, ফরি যাবি গুলি। গুলি তো নাই। আরে গুলি ন তাইলে, তইলে এনে মারিয়েলে ফেলা গই। আমো, ইবা লাডি দি, লাডি দি, লাডি দি গুতাইতে গুতাইতে মারি ফেলা। অন্ডকোষ বেড়াই লাথি মাইল্লে ইবা, তইলে ফরান জাগাত যাইবো। যাইবো গই। মামু, মামু, মাফ চাই আঁই। মামু, আঁই মাফ চাই। আমো, এক হাম গর তইলে। ইতারে অন্ডকোষ বেড়াই মারি। ইতারে দুই চাইরগো মারি দিয়ারে দুঁরাই দেনি। আর মাইয়া ইবারে কেন গরন দে ওডা? মাইয়াফুয়া ইবারে, আমো। আঁই আঁর মৌতো ভাই ইতার লই বিয়া গরাই দি ফেলাই। না, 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 না। ইতা যে গুরা ফুয়া। ইতার লই মানাইতো না। তুই যদি হস বাইনে, আঁই অইলেও গরি ফেলাইলাম। আঁর লই মানাইবো না। আঁর মামি আছে জানো না? দূর ওডা। তোর মামি বুড়ো গিয়ে দে না, বাড়তে বাড়তে তোর মামির হতা ন। ইবা গরাই দে। হা, হা, এই হতা হদ্দে না। আঁর গায়ে লাঙ্গা ফরি থাকি, রাতিয়া মশা মাইরতে মাইরতে আঁর রাইত যারগই। মামু, এক্কান হতা হইয়ে নাই। মামু, আর তো তুই গত্তি সব না। নাই মামা তো হানা মামা অইলে ভালা। তো তুই অইলে গরি আঁই গরিলে, তুমি হনো দিলে সেন গন্ধ অইলে ফাইবা তো আমো। আচ্ছা, তইলে গরি ফেলাই। আরে, এই যা, এই টিয়া ফইসা ইতা তো লইল না। এই, ও, কি রে, তোর টিয়া ফইসা হট্টা আছে, হ। এই যে আছে দে। দে। ইবারে দিয়ে হোটেলে থাকতাম দে, হাজিরা দিতাম দে। ও মানে 4-5 হাজার অইবো তো। আচ্ছা, ইউন ল, ইতা দুঁরাই দে, দুঁরাই দে, বলো। এই! ইতা দুঁরাই দে, বাড়ি মারি, দুঁরা। বাড়ি, এই, ইবা হুলো। মাথার মস্ত। ভাইরে, আঁই এহন যাইতাম ন, তুই যা গই নি, আঁই ইবা লই যাই। আরে, ইবা লই আর আমুত, হ্যাঁ? আঁই পুলিশ মানুষ, সব সময় পুলিশর বাঘ অইলদে বড় হবা আছে। ও ভাইরে, ইবার ব্যাপারে আঁত্তে, আঁই ছোডত্তুন অইতে আরেকখান অভ্যাস কি জানস নি? আঁই মাইয়াফুয়া অক্কল ফাইলে আঁত্তে আর কি দুনিয়া যাই আর কিছু আঁত্তে সরিয়ে আনো না। তো তুই আয়, ইবারে লইয়ারে স্টার্ট কর করি আয়, ইবারে লই। ও ভাইরে, ও ভাইরে, ও ভাইরে। ও ভাইরে, ও ভাইরে। তুই কেন গরস? তোরে না মানাইবো উড়া, তুই সব কুজ্জেটা আর সব লুকে মানাইবো। একা গরস তুই। ও ভাইরে। আরে চুরি গইত্তে ন যাইয়ুম না আমরা? যাইয়ুম তো। ও ভাইরে, ইবা আর কি। আচ্ছা, এক কাম গরিবা। হ্যাঁ। ইবা আর সমস্যা গরিবো, চুরর মাঝে গাবলা গরিবো। হ্যাঁ। ইবারে দুঁরাই দিবা। তাহলে দুঁরাই দে। ইবারে ইন্দি দুঁরাই this না, ইবারে ইক্কা গরি দুঁরাই this. এই ইক্কা লাগবে। যা। যা। ও ভাইরে, ইস, এই যে বাঘর আতর মধ্যে ছঅলর ছা ফইল্লে বলে, ইবারে যায় না, এনে জাপটাই ধরে। ইয়া, আঁর মুখত্তুন আঁধার লই গেছস গই, যা বাইরে তুই। হত আঁধার আইবো আর যাইবো, তুমি এক্কা গরি চেপ ফালাই দো, তোমার তো রেশ। মাইয়াফুয়া হা হা ঘুম যার। এই, তইলে কাম গরা ফরিবো। হুন, এই যে তোরে এহন ঢুকাই দিয়ুম এডে, এডে যাইয়ারে মাইয়াফুয়া যদি ঘুম যায়, তইলে মাইয়াফুয়ার গলার মধ্যে দিবি যে সোনার চেইন। গলাত। আব্বা, আমার তো ভয় করে। আরে ফুন বেডা। ফুন, ফুন, ফুন। দরহার অইলে গলা ইবা হাডিয়েরে, গলা ইবা হাডিয়েরে সোনার চেইন ইয়ান বাইর গরি ফেলাবি। গলা হাডি সোনার চেইন ইয়ান লই আবি। পাগল অইছো তুমি? পরে তো মামলা অইবো, পুলিশে নিয়া যাইবো। আরে, অবাইজ্জর ফুয়া, পুলিশ আর, উয়ারা নিজে নয় রে পুলিশ। পুলিশ। আঁই পুলিশ ন উডা। ইবা কি পুলিশ নয় রে? এহন তো আঁরা তো চুরি নয়, এহন আঁরা ডাহাতি গরিতে যাইয়ুম। আগে চুরি গরিয়েরে ফ্লাইটত রইজি, ইয়া ডাহাতি গইজ্জুম দে, ওপেন ইতারে পিছদি রাখি, ডাহাতি গইজ্জুম দে। আঁরা বাপ-ফুত দুনোজন ডাহাতি যাইয়ুম। আর ফুন, তোরে যেভাবে তেল মাইজ্জে বুঝছস না? তোরে ধরি রাখি ন ফারিবো। তোরে ধরি রাখতে, তোরে আগাগোড়া তোরে তেল মারগি দে হন্না নারিকেল তেল, কোকোনাট ইবা একবারে, মারগি দে আগাগোড়া একবারে। আচ্ছা, এই ঠিক আছে। মালয়েশিয়ান নারিকেলর তেল। আচ্ছা, ঠিক আছে, সমস্যা নাই। উন, আল্লার নাম লইয়ারে গলা গই এডে ভিতরে যাইয়ারে মাইয়াফুয়াত্তুন বরাবর ইক্কাত্তুন ইয়ে হানর গিনো কুয়ারি তার দি চাই। আতো তাড়াতাড়ি ইনো। আর ছোড ফুয়া তো। আচ্ছা, মাইয়াফুয়াইন্তে বেশি হঅরর ভিতরে সোনা চান্দি রাখে। ইন লই ফেলাই ফারে না চাই। আরে ন ফারিবো না বেডা, ইবা সোনা মিয়ার ফুয়া। সোনা মিয়ার নিজর ফুয়া না, উন। ইবারে চুরি গরি আনি দি। ইবা ময়মনসিং গেলাম নি, ময়মনসিং মেডিকেল কলেজর মধ্যে ধরো গেছিলাম গি। উমা, আজ গেলাম। আরে, মাত্র ইয়ে যে, ওই আরে মাত্র সিটে রাখবি, ইটা মারে, তোমার সিটে নোয়া। এই সময় যে নার্স, ইটা মারে কি করতে গিয়ে, ইটা লইয়া চলে। আরে, বুঝি না পারি, জমা ইটার বয়স কত গিয়া? ইটার বয়স তো 15-16 কয়। ইটা কত ডঁর? না, ডঁর আর কি, ইটার 22 ছোট না। আচ্ছা, যা, যা, যাইবো, জুতি জুতি যাবি, ধরা না খাইস আবার, ধরা খাইলে যাই। ধরা খাইলে কিন্তু তোরে মারি ফেলাইবো। এই, আঁর নাম যাইবো গই। হ্যাঁ। যা, আল্লাহ রসুল। নয় কি, আর এক কাম কর, অফুত। এক কাম কর নইলে। তোর গেঞ্জি আর লুঙ্গি এনে খুলি যাও। হ্যাঁ, পাগল অইছে নাকি, হ্যাঁ? আমার কি শরম লজ্জা নাই? আরে, আরে, শরম আছে তো। আইয়ে তো কই দিলা। না, না, এই যে লেন্ডা বুয়া হচ্ছে না। লেন্ডা কি লে? এই যে অফুত। যদি ধরা খাস, তোরে যদি মারিও ফেলাই, আঁর নাম ন কবি। তুমি আমার আব্বা, তুমি তো আমারে বাঁচাবা। আঁই যাইয়ুম দে না, হামাহা যদি আচ্ছা, না, হাই বহুত ধরা খাইলে আঁই হনো বলছি না। আর তাছাড়া ইবা তোর ভাই, ইবা ইদ্রিস বদ্দা, ইবারে ইদ্রিস বদ্দা ডাকবি দে। বুঝছস না? যা, গলা কই। আস্তে আস্তে কর। যা, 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 যা। আরে বাবা, তোমার চুলটা সরাও না। ইবের মাঝে হমতম 1.5 মণ সোনা থাইবো। এই, হাম উয়ার গরি আর গরি। এহন তুই তাহনে, তুই পুলিশ তাহনে, আর তার দেখন। আল্লার ফালা কিনছেরা গোর। ইতে হদি হদি মাল সামান লই আইছে দেইখ্যো না। ইন এহন তোরে ফোনে আঁর ভাইগ্য খুলি গিয়ে। সোনা মিয়ার ভাইগ্য মানি খুলি গিয়ে দে। এহন ফ্ল্যাটত থাইক্কুম দে না, ফ্ল্যাট বরাবর কিনি ফেলাইয়ুম দে। এহন গিয়া গরম। ইতে আইজো ন আইয়ের কা? হ্যাঁ, আঁর ফুয়া আইজো ন আইয়ের কা। ইতে হনো একটা ঘুম ফেলাই নি। ইতে তো সুগত ঘুম কেন হয় না? হনো ইন্দি আইছে দেখছি না। ইন্দি হাঁডি ফুল থাইব, ফট থাইব নাকি? না। আঁত্তু ডর লাগেদ্দে কি হইতারো ন মো। হনো হানত মাঝে মশা বইছে ফান মনে গরিয়েরে, তুই সুয়ার মারি হনো ইতারে মারি ফেলাইয়ে নি। মাথা। এত ডিস্টার্ব কেল্লা গরো, তো ঘুম যার না সুন্দর গরি আঁরে বুকত লই। তুঁই লেদা বাচ্চা নাকি আবার হাঁদর? ও স্যার, ও স্যার, আঁর ফুয়ারে কিডন্যাপ গরি লই গেইয়ে দে। এই, তোরার এত বড় সাহস! রাইতে, রাইতর নিশিত, রাইতর নিশিত এন উগ্গা মাসুম বাইচ্চারে এডে কিডন্যাপ গরি লই আইস্যস। এই, তোরারে হত ধারাত মামলা দিয়ুম হইতারস না? তোরারে আঁই হমত 1545 ধারাত মামলা দিয়ুম দে, বউ জামাই দুনোজনরে যেন এক রশিত ফাঁসিত ঝুলাইয়েরে তোরারে মৃত্যুদণ্ড দে। কারণ কি? এই, একদম বেশি হতা ন হবি। পুলিশর সামনে বড় গলা হতা একদম হইবার চেষ্টা ন গরিবি। ও স্যার, ও স্যার, আঁর ফুয়ারে জিজ্ঞাসা গরো স্যার। এই, তোরে কি গইজ্জে, কেন কেন গইজ্জে, হন্দি হন্দি মাইজ্জে, হন হবার মাইজ্জে বিস্তারিত বর্ণনা গর। আমারে চকলেটর লোভ দেখাইয়া রাস্তা থেকে তুলে নিয়েছে। আমারে নিয়ে আইনা অনেক মারা মারছে। কে? হনে মাইজ্জে তোরে? দুইজনে মিলি? এই যে, কি? বাবা রে, আমি কথা বুঝতে চাই। বাবা, আমি তোমারে আনছি? আমি তোমাকে তোমার কোথেকে আনছি? এই, একদম চুপ। উগ্গা মাসুম বাইচ্চারে বারবার প্রশ্ন গরি, বারবার প্রশ্ন গরি। আঁর ফুয়ার ব্রেইন খারাপ গইজ্জে দে, আঁর ফুয়ার। তোরার এত বড় সাহস, এই, এই পর্যন্ত বিদেশর মাঝে হদুন বাইচ্চা পাচার গইজ্জস, ইয়ান হবি আগত্তি। না, না, স্যার, আপনি যেটা মনে করছেন না, বেবি, আমি বলতে দাও আমাকে, কিন্তু আপনার বাচ্চা আমরা কিডন্যাপ করছি, আপনার বাচ্চাকে আমরা, বাবা, তুমি আমাকে কেন এরকম ভাবে আহা, বাবা টাবা কিল্লা হদ্দে আমার তো ফুয়াইন তোরা। বাবা পুরা ন হবি, বাবা আঁই টেরাকে টেরাকে বাবা ধরি দে, হতা বুঝুন না? বাবা ধরিয়েরে, বাবার মালিকরে তো চালান দি ফেলাই দে। এই, বাবু, তোকে হজনে মারছে রে? আমি এনে আধা ঘন্টা ঘুমাই আছিলাম। এই ঘুমের মধ্যে মনে হয় আমার কিডনি দুটো নিয়ে গেছে। কিডনি লই গিয়ে দে আঁর ফুয়ার। চুপ! নাকর বাকি আমি ক্লিয়ার ফাড়ি ফেলাই, টিয়া বাইর কর। ঠিক আছে। আরে কি রে ভাই? এই, কথা, আচ্ছা, ধর। আর কি আছে? আর কিচ্ছু নাই, কিচ্ছু নাই। দে, বাইর কর। আরে, এটা তো ধূমপান। গাঁজা। এই, এটা তো মনে হয়, গাঁজা, দুইটা মানে ব্ল্যাকমেইল করতে ঢুকে দে হল্লাই। এই, মামু। ধরো। আচ্ছা, ধরো। ফোন নাই। তারা চালান গরি দি, আঁই আঁর ফুয়ারে লইয়া যাই। এই, দাঁড়া। দাঁড়া। এই, কি দাঁড়া? হডে যন দে এত সহজে, ইন্দি দাঁড়ান আগে। হিসাব কিতাব আছে তোঁয়ারার লই। আচ্ছা, আপনি কোথায় আছেন? হ্যাঁ। আঁই প্রত্যেক থানাত আছি। বাংলাদেশর প্রত্যেক থানার অফিসার অইলাম তো আঁই একজন। আচ্ছা, তারপর পোস্ট কি? পোস্ট? পোস্ট আঁই অইলাম তো পুলিশর SP, SP. SP. না, আঁর ভাই এসপি। আপনার ভাই কি? অয়, অয়, অয়। আঁই বাইলা এসপির মামু। খামাস! র‍্যাঙ্ক নাই। কি যে র‍্যাঙ্ক থাকে? র‍্যাঙ্ক নাই, র‍্যাঙ্ক গরি। র‍্যাঙ্ক হত দিবা কি অমা? ও, ইয়ান ঘরর মধ্যে দিয়ে রাইছে, ইয়ান রে ওটা। ইয়ান অইলে আঁর ওয়াশরুমর মাঝে হফর ধুইতে দিলাম তো, হ্যাঁ। আর ওয়াশরুমর সিঁড়ি পড়ি গেছে। তোর সমস্যা কি? এই, র‍্যাঙ্কের কথা তুই তোর ভাই মামারে জিজ্ঞাসা, হ্যাঁ? না, আমার তো অইলে স্মরণ শক্তি হম, এ কারণে। তোর নাম কি রাখবো? তুমি সরকারি চরি গরো, তোমার কি স্মরণ শক্তি কম অইতো? ইয়েস, ইয়েস, সরকারি যারা চরি গরে তারা তো বিভিন্ন ধরনের টেনশন। টেনশন, আঁর ভাইর তো বড় টেনশন। আঁর ভাইরে তো চিটাগাং শহরর মধ্যে আঁই বাঁচি আছি। অনর ভাইরত্তু যদি এদুন টেনশন থাকে, অনর ভাই সরকারি চরি দে, আঁর কখন? তোর ইয়ার নাম কি? আঁর নাম? তোর? আঁর নাম ইদ্রিস চারি। এখানে রাখো, কার এটা? হ্যাঁ? আমো? ইন কি নাম? এই যে তো লেখা আছে তো, রাজু। ও, ভুল লেখা অইয়ে দে রে। ভুল অইয়ে দে রে। আমা, আঁর নাম আগে রাজু আছিল দে না? তোর নাম আগে শহরে ঢুকে তো রাজু নাম দি। এই। এটা দেখি চিনছো তুই? আর আমি কে অইতাম আরি? আমাকে চিনছ? এখান দিয়ে মারবো, দু কিডনি লই বাইরে যাবো কই। আর এটা বলছে না, দু কিডনি আমি খাই ফেলছি, ওর দুই কিডনি আগে খুলি বেচি ফেলবো। আমি ফুলপুর থানার ওসি শামীম। চিনছ? এখানে দাঁড়াও। স্যার, স্যার, আঁই হনো ভুয়া পুলিশ নয়। আঁর মোবাইল তো ভুয়া চুর, বুঝছো না? এই যে চুরিও গরি ন জানে, ফুরিও গরি ন জানে। আর আইনে না, আঁই ফাহারা দি থাকিম তো। আঁই ফাহারা দি থাকিম তো। কে চোর? কে কাউন্ট? কে বদমাশ? তুমি ধোঁকা লাগছে না? তোমাকে ভালো লাগছে না? তুমি ধোঁকা দিচ্ছ। আঁই নয়। আমার আমার গিরা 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 শেষি, গিরা গিরা শেষি। হ্যাঁ, ফুলপুর থানা কে আছে এখন ডিউটিতে? তাহলে কে আছে? কামরুল, পাঠায় দাও গাড়ি, এখনই আমার মাই টাকা করছে। হ্যাঁ। Sir, sir, sir. এই, ছাড় দে। আচ্ছা, শালার ঘর একবার করে দিও। তিন শিখর ভাত খাওয়া লাগছে। এই! তোরা যে অন্যায় গইজ্জো, অন্যায় মাফ গরি দিবার মতন নয়। আচ্ছা, হ্যাঁ, হ্যাঁ, স্যার। তুই আমাকে বল, এই পোশাক কোথায় পেয়েছো? স্যার, স্যার, ওই বাকলিয়া থানা আছে তো, স্যার? হ্যাঁ, বাকলিয়া থানা। বাকলিয়া থানার মাঝে পুলিশ অলে দুই দিয়ে তো হর। হ্যাঁ। ইন আঁই চুরি গরি লই আইছি তো, স্যার। কেন গইজ্জুম স্যার, প্রতি রিক্সা চালাইতে চালাইতে কেএলআর আন্ডি বাই যার গই। তাই চাইলাম তো, স্যার, এক ট্রাফিক উগ্গা, ট্রাকত্তুন বুঝছো না, চাঁদা হার। তা আঁই চিন্তা গইজ্জি যে পোশাক ইন পরি আঁই কিছু চাঁদা মাঁদা হাই, ও স্যার, ও স্যার, আঁই অনর ফঅ ধরি, আতত ধরি। না, না, লাভ নাই। তুই পুলিশের পোশাক লই এই পর্যন্ত যতগুলো মানুষকে ব্ল্যাকমেল করছো, এটা তো উসুল, মাসুম বাচ্চা, তুই তো মাসুম না, তুই তো নাড়া না। তুই তোর বাপের বড় হলা, নাড়া, কেন? তোর বয়স 40-এর কাছাকাছি। যা করার কোর্টে করবো। এখন আমার যেটা বলা, এরমা ভুয়া পুলিশ, এরমা ভুয়া টিকার বাচ্চা কতগুলো আছে, খাস করে ঘরের মধ্যে ঢুকি ফিটিং দিয়ে ফেলে। বি কেয়ারফুল, নিজেকে সাবধানে রাখিয়েন, এইরকম ইন্দুরের বাচ্চার আতত্তুন।